హలో అండి. చిన్న శనగలతో ఈజీగా చేసుకునే క్రిస్పీ వడలు చూసేద్దాం. ముందుగా శనగలను 6 గంటల సేపు నానబెట్టుకుని వాటర్ అంతా స్ట్రెయిన్ చేసుకుని శనగల్ని మిక్సీ జార్లోకి వేసుకుని అందులో కొద్దిగా అల్లం పచ్చిమిర్చి కూడా వేసుకుని బరకగా గ్రైండ్ చేసుకుని ఒక మిక్సింగ్ బౌల్లోకి తీసుకోవాలి. ఇందులో సన్నగా తరిగిన ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి, అల్లం, 1 స్పూన్ జీలకర్ర, తగినంత సాల్ట్ కూడా వేసుకుని బాగా మిక్స్ చేసుకుని బాల్స్ లాగా చేసుకుని వీటిని వడల్లా ఒత్తుకుని కాగుతున్న నూనెలో వేసుకుని 2 సైడ్స్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకుంటే క్రిస్పీ అండ్ టేస్టీ వడలు రెడీ అయిపోతాయి. ఈ వీడియో మీకు నచ్చితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.